웃기네. 올라와 준비. 오, 쉣. 아, 나 이런 거 진짜 자신 없다. 끌어가면 있는데 왜? 끌어가면도 안 됐다 왔다 여기. 아, 쉣. 끌어가면도 안 됐다 왔다 이거 진짜 좋은 거라는데. 잘 펴지네 이러면. 아니 잘 풀고 넘어가면 안 돼. 이거는 굉장히 아이씨. 더 넘어가면 잘 풀어. 자전거도 이거 이건 거진 암벽 등반인데요. 좋네. 아, 이게 도로에서 보이나 이거? 와, 어디 도로? 어? 어디 도로? 밑에 뭐 아무 도로나 지나가면서 본 정도 안 보이지 이거? 아, 갑니다. 고고고고. 우와, 좁다 좁아. 나도 엄청 밀리더라. 가서 그러니까 이쪽을 뭐 대놓고 싶은데. 이것도 기억난다. 그럼 뭐 길은 잘 아니까 하는데. 여기 영상에서 보는 것보다 더 심할 수 있으니까 생각해야 돼. 고고고. 내리막 심하대요. 우와, 좁다. 우와, 우와. 아이고. 부러졌네. 오늘 야, 그래도 네가 라인을 만들어주니까. 우와, 까딱한 어깨빵이다. 나름의 튀겨야지.
그냥 안 와본 데를 많이. 그니까 접해보지 못했던 그런 길이네. 완전 뭐라 해야 되지? 이게 여기도 어떻게 껍질을 이기 때문에 이런 데도 타봐. 원인이 컨트롤하시는 속도를 약간 벗어나. 그런 다음에 그 다음에 딱 자세 잡고 컨트롤 준비를 바로 해. 옛날에 오케이, 오케이. 그렇다고 또 천천히 가면 또 결국에는 짧게 써. 후간구간 쏘면서 컨트롤하는 곳이 여기가. 근데 사장님 근데 우와. 나도 좋은 건 되겠네. 그래도 있다 하셨나요? 재밌다. 아쉽네. 이런 구간이 계속 되면 진짜 괜찮아. 마지막인데 여기가 고바우 조심해야 돼요. 보세요. 자세가 뜨거. 야, 지 멋대로 가네. 절로 가면 여기로 오는데 이 핸들 감기 너무 짧아. 아. 그래서 저가